हैदराबाद जिला ओलंपिक असोसिएशन आध्वर्यम में सिकिंद्राबाद कंटोनमेंट जिंकाना मैदान नुंडि एलबी स्टेडियम वरकु जरिगिन 37वा ओलंपिक रन पेलवंगा कोनसागिंदि। क्रीडाकारुलु विद्यार्थुलु हाजरु काकपोवडंतो ई ओलंपिक रन लो पाल्गोने वारि संख्य 100 लोपे कनिपिंचिंदि। अंतर्जातीय वेटर्नर क्रीडाकारुडु मर्रि लक्ष्मण रेड्डि कंटोनमेंट स्पोर्ट्स असोसिएशन चैर्मन जंपन प्रताप आध्वर्यम में ओलंपिक ज्योति वेलिगिंचगा हाजरैन कोंदरु क्रीडाकारुलु हैदराबाद साइक्लिस्ट ग्रूप सभ्युलु स्पोर्ट्स असोसिएशन प्रतिनिधुलु डिस्ट्रिक्ट स्पोर्ट्स डेवलपमेंट अधिकारी सुधाकर् तदितरुलु ओलंपिक रन लो पाल्गोन्नारु। राष्ट्र एडादि ओलंपिक डे रन लो पाल्गोने राष्ट्र मंत्री मल्लारेड्डी एमएलए सायन्न बोर्ड सीईओ अजित रेड्डी बोर्ड अधिकारुलु आया पाठशालल विद्यार्थुलु ई एडु ओलंपिक रन लो कनिपिंचकपोवडं गमनार्हम्। ఈ కార్యక్రమంలో ముప్పుడి గోపాల్ వెటరన్ క్రీడాకారులు ప్రభు కుమార్ గౌడ్ స్టాన్లీ జగదీష్ జయరాజ్ మునిరాజ్ వినోద్ తదితరులు పాల్గొన్నారు। క్రియా సంఘ సొసైటీ ఆధ్వర్యంలో కొనసాగుతున్న కేఎస్ఎస్ చారిటబుల్ హెల్త్ కేర్ సెంటర్లో ఇకపై ప్రతి గురువారం కీళ్లు కండరాలు వైద్యనిపుణుల సేవలు అందుబాటులోకి రానున్నాయి। నగరంలో ప్రసిద్ధి చెందిన కీళ్లు కండరాల వైద్యులు డాక్టర్ రవి అరప్ రసూల్పురాలోని వివిధ బస్తీల కాలనీలో ఉన్న పేద మధ్యతరగతికి చెందిన రోగులు ప్రతి గురువారం వైద్య పరీక్షలు చేయించుకోవాలని సంఘ సొసైటీ ప్రధాన కార్యదర్శి షేక్ నయీం తెలిపారు। ఈ రోజు పలువురికి డాక్టర్ అరప్ వైద్య పరీక్షలు చేసి పలు సలహాలు సూచనలు అందజేశారు। కాగా ఇప్పటికే ఈ చారిటబుల్ హెల్త్ కేర్ క్లినిక్ లో చెవి ముక్కు గొంతు వైద్యులు జనరల్ ఫిజిషియన్ గైనకాలజిస్ట్ వైద్యుల సేవలు అతి తక్కువ ధరకు లభిస్తున్నాయి। ఈ కార్యక్రమంలో సొసైటీ అధ్యక్షురాలు మంజుల వైస్ ప్రెసిడెంట్ లక్ష్మయ్య పరశురామ్ జహంగీర్ సిరాజ్ జుబే టీనా దీప సుజాత సునీత పాల్గొన్నారు। तो ये रूमेटोलॉजी ऐसा है कि जो जोड़ों का दर्द है ये इस फील्ड से है या बदन में कहीं भी दर्द हो ये रूमेटोलॉजी के अंडर में आता पूरा। और क्योंकि मैं पोस्ट ग्रेजुएशन किया हूँ निम्स से तो बाकी के बीमारियों का भी मेरे को पूरा तजुर्बा है, जैसे बीपी है, शुगर है, बुखार है, थायराइड है, इनका भी मुझे 2015 तक तो वही काम किया हूँ, तो उसका भी बहुत अच्छा एक्सपीरियंस है। तो ज़िंदगी में बहुत सारे पेशेंट्स देखे, बहुत तजुर्बा है और यह तजुर्बा पूरा ला के हम यहाँ नईम भाई के साथ बैठ के लोगों की जो है सो सेवा करते हुए हर जुम्मे रात को मैं 10 बजे आऊँगा और जब तक पेशेंट्स है जब तक देखेंगे। आर्थराइटिस की बीमारी जो है इसके दो किस्म है, एक बचपन की और एक बुढ़ापे की। बचपन की बीमारी जो रहती वो पैदाइश से होके 12 साल के उम्र के बच्चों तक आ सकती, उसके बाद जो है 30 साल के ऊपर के लोगों को किसको भी आ सकती। इसमें तकरीबन 120 बीमारियां रहते और बहुत कॉम्प्लिकेटेड सब्जेक्ट है। ये हमारे चैनल वालों का शुक्रिया अदा करता हूँ, अपना कीमती वक्त निकाल के यहाँ पर आए और ये इंटरव्यू किए, बहुत बहुत शुक्रिया आपका। मेरा नाम शेख नईम है, मैं फाउंडिंग जनरल सेक्रेटरी क्रिया संघ सोसाइटी और इस केएसएस चैरिटेबल हेल्थ केयर सेंटर का भी फाउंडर हूँ मैं। तो एक रसूलपुरा जो कि वन ऑफ द लार्जेस्ट स्लम है हैदराबाद का, यहाँ पर बेसिक हेल्थ फैसिलिटीज़ बहुत मुश्किल से मिलती हैं, उसमें इस तरह के रेमटोलॉजिस्ट का स्पेशलाइजेशन मिलना बहुत ही रेयर बात है, क्योंकि ये केसेस को ज़्यादातर लोग फाइंड आउट नहीं करते, ये रेमटोलॉजिस्ट के डिजीज़ है बोल के यहाँ पर लोगों को मालूम नहीं होता। काफ़ी सारे अनक्वालिफाइड डॉक्टरों के पास जाते हुए फिरते हुए एस्ट्रॉइड लेते, पेन किलर्स लेते हुए वो ज़िंदगी गुजारते। तो इसलिए हम लोग राजीव अरब साहब को एक बार रिक्वेस्ट करें कि साहब आप आके अगर हमारी बस्ती में अगर थोड़ा सा टाइम देंगे तो कई सौों के गरीब लोग हैं जो इस बीमारी से परेशान हैं, वो लोगों को सही ट्रीटमेंट और सही जगह नहीं मिल रही, तो अगर आप आके अगर देखेंगे तो बहुत सारे लोगों को फ़ायदा हो सकता। उसी बात पर राजीव सर यहाँ पर हर हफ्ता जुमेरात को थर्सडे के दिन यहाँ पर आते के एस एच चैरिटेबल क्लिनिक जो के रसूलपुरा डबल बेडरूम के बैक साइड में है, उस क्लिनिक में मॉर्निंग 11 to 1 यहाँ पर रहते, 1 to 2 तक जब तक पेशेंट्स रहते उनको। तो काफ़ी सारे लोग हैं यहाँ पर आए, डायग्नोस हुए वो बीमारी से और ट्रीटमेंट भी हुआ, कई लोग हैप्पीली अच्छे होके भी गए। और ये क्या है कि रेमटोलॉजिस्ट का ऐसा है कि लॉन्ग टर्म ट्रीटमेंट है, इसको 3 से 6 महीने भी लगते हैं एक ट्रीटमेंट को।
तो ऐसे ट्रीटमेंट यहाँ बहुत सारे चल रहे हैं, बहुत सारे लोग यहाँ सेटिस्फाई है। साहब का एक बहुत ही लार्ज स्केल में एक्सपीरियंस है, वो एक्सपीरियंस को अपने बस्ती में यहाँ पे खिदमत दे रहे, अपने बस्ती में दे रहे। तो रसूलपुर के 150,000 से ज़्यादा पॉपुलेशन के तरफ से मैं राजीव अरब साहब का बहुत बहुत शुक्रगुजार हूँ कि आप हमारे बस्ती के लोगों के लिए ये सर्विसेज दे रहे। और मैं MR चैनल का भी शुक्रगुजार हूँ कि आप लोग आके ये चीज़ को बाहर तक लेके जा रहे हैं। तो मैं MR चैनल के ज़रिए से आप सबको ये बोलूँ कि इस फैसिलिटीज़ को आप सब लोग यूटिलाइज़ कीजिए। ये फैसिलिटी बाहर जाके लेना वो तो बहुत महंगा है, तो यहाँ पर आपको बहुत अच्छे से सस्ते से अच्छे में मिल जा रहा है। यहाँ पर सिर्फ हम लोग यहाँ पर कंसल्टेशन चार्जेस के तौर पर सिर्फ ओनली 20 रुपीज़ लेते हैं, उसमें मेडिसिन भी हम फ्री देते हैं। तो आप लोग ये मैसेज को फॉरवर्ड कीजिए। इसके साथ साथ हमारे पास लैब भी है जो कि हैदराबाद में सबसे लोएस्ट रेट्स में है, जिसमें हम शुगर का टेस्ट 20 रुपीज़ में देते हैं, CBP 70 रुपीज़ में करते हैं, थायराइड टेस्ट 100 रुपीज़, ऐसे टेस्ट भी हमारे पास बहुत कम में है। तो आप लोग आके यहाँ पर यूटिलाइज़ कीजिए। इसी के साथ मैं आप लोगों का शुक्र अदा करता हूँ। थैंक यू वेरी मच। కంటోన్మెంట్ బోర్డు 2వ వార్డ్ అన్నానగర్లో ఉన్న పవర్ బోర్వెల్ చెడిపోవడంతో స్థానికులు బోర్డు మాజీ ఉపాధ్యక్షులు సదా కేశవరెడ్డికి ఫిర్యాదు చేశారు. వెంటనే స్పందించిన కేశవరెడ్డి బోర్డు వాటర్ వర్క్స్ అధికారులకు సమాచారం ఇచ్చి సమస్యను పరిష్కరింపచేశారు. సమస్యను వెనువెంటనే పరిష్కారం కావడంతో స్థానికులు సదా కేశవరెడ్డికి ప్రత్యేక కృతజ్ఞతలు తెలపడం జరిగింది. ఈ కార్యక్రమంలో అశోక్ గౌడ్, మణికంఠ, ఎల్లేష్, యాదగిరి, దుర్గమ్మ, స్వరూప పాల్గొన్నారు. సికింద్రాబాద్ కంటోన్మెంట్ 4వ వార్డు పరిధి సామ్రాట్ కాలనీ శ్రీ శ్రీ నాగనాగిని రేణుకా ఎల్లమ్మ దేవాలయంలో శ్రీ దత్త అనగేశ్వరాలయ ఆలయం విగ్రహ ప్రతిష్టాపన జరిగింది. అనంతరం ప్రతిష్టాపన కార్యక్రమంలో పాల్గొన్న భక్తులందరికీ అన్నదాన ప్రసాదాలు దేవాలయ కమిటీ వారు నిర్వహించారు. ఈ కార్యక్రమంలో ఆలయ చైర్పర్సన్ ఆర్ శివప్రసాద్, అధ్యక్షురాలు ఆర్ రమాదేవి, స్థానిక బీజేపీ నాయకుడు విజయ్, రామరాజు, అడ్వకేట్ జగన్మోహన్, ఆలయ కమిటీ సభ్యులు తదితరులు పాల్గొన్నారు. అంతర్జాతీయ ఒలింపిక్ డే పురస్కరించుకుని హైదరాబాద్ హాకీ అసోసియేషన్ ఆధ్వర్యంలో సికింద్రాబాద్ జింకానా మైదానంలో ఒలింపిక్ రన్ నిర్వహించారు. అంతర్జాతీయ హాకీ క్రీడాకారుడు, 3 ఒలింపిక్ క్రీడల్లో దేశం తరపున ప్రాతినిధ్యం వహించిన ముఖేష్ కుమార్, జాతీయ మాజీ హాకీ క్రీడాకారుడు భీమ్సింగ్, సెక్రటరీ విద్యాసాగర్, కార్యవర్గ సభ్యులు అడ్వకేట్ వినోద్, అసోసియేషన్ వైస్ ప్రెసిడెంట్ వంశీ మోహన్ తదితరులు పాల్గొన్నారు. సీఎం రిలీఫ్ ఫండ్ వల్ల పేదలకు కార్పొరేట్ వైద్యం అందుతోందని సికింద్రాబాద్ కంటోన్మెంట్ ఎమ్మెల్యే జి సాయన్న తెలిపారు. కార్ఖానాలోని తన క్యాంపు కార్యాలయంలో తిరుమలగిరి మండలం లాల్ బజార్ నివాసి డి నరేందర్ తన గుండె సంబంధిత చికిత్స కొరకు CMRF ద్వారా 2,50,000 రూపాయల రుణ మంజూరు పత్రాన్ని వారికి అందజేశారు. సికింద్రాబాద్ కంటోన్మెంట్ 5వ వార్డు పరిధిలోని పలు సమస్యలను స్థానిక టీఆర్ఎస్ సీనియర్ నాయకులు పెద్దాల నరసింహ బోర్డు అధికారుల దృష్టికి తీసుకెళ్లి పరిష్కరిస్తూ ప్రజల మన్ననలు అందుకుంటున్నారు. తాజాగా సంజీవయ్య నగర్ ఒక బోర్వెల్ మరియు మహాత్మాగాంధీ నగర్లో 2 బోర్వెల్స్ గత 4 రోజుల క్రితం నుండి పనిచేయకపోవడంతో స్థానికులు సమస్యను పెద్దాల నరసింహకు ఫిర్యాదు చేశారు. వాటర్ వర్క్స్ అధికారుల దృష్టికి తీసుకెళ్లి ఈరోజు 3 బోర్వెల్స్ రిపేర్ చేయించడం జరిగింది. ఈ సందర్భంగా స్థానికులు వాటర్ వర్క్స్ అధికారి శ్రావణ్, ఏ పెద్దాల నరసింహకు కృతజ్ఞతలు తెలియజేశారు. ఉప సభాపతి శ్రీ తీగుళ్ళ పద్మారావు గౌడ్ తార్నాక డివిజన్ పరిధిలో 11 లక్షలకు పైగా విలువ చేసే 13 కళ్యాణ లక్ష్మి షాదీ ముబారక్ CMRF చెక్కులను ఈరోజు లబ్ధిదారులకు అందజేశారు. డిప్యూటీ మేయర్ మోతే శ్రీలత, శోభన్ రెడ్డి నేతలు, మోతే శోభన్ రెడ్డి, రామేశ్వర్ తదితరులతో కలిసి ఇంటింటికి తిరుగుతూ చెక్కులను అందించారు. ప్రభుత్వ పథకాలను ప్రజలకు అందించేందుకు నేరుగా లబ్ధిదారుల ఇళ్లకు వెళ్తున్నామని ఉప సభాపతి తీగుళ్ల పద్మారావు గౌడ్ ఈ సందర్భంగా పేర్కొన్నారు. పేద ప్రజలకు వైద్య సేవలను అందించేందుకు సీఎం రిలీఫ్ ఫండ్ సద్వినియోగం చేసుకుంటున్నామని పద్మారావు గౌడ్ పేర్కొన్నారు. అర్హులకు రేషన్ కార్డులను అందిస్తున్నామని తెలిపారు. షాది ముబారక్, కళ్యాణలక్ష్మి పెన్షన్ పథకాలు లబ్ధిదారులు ఎవరికి చిల్లిగవ్వ కూడా చెల్లించాల్సిన అవసరం లేదని, ఎవరైనా డబ్బులు అడిగితే తమ కార్యాలయం నెంబర్ 0402750448కు ఫిర్యాదు చేయాలని పద్మారావు గౌడ్ ఈ సందర్భంగా సూచించారు. మేడ్చల్ నియోజకవర్గంలోని పలు ప్రాంతాల్లో రాష్ట్ర కార్మిక ఉపాధి శాఖ మంత్రి వివిధ అభివృద్ధి పనుల్లో పాల్గొన్నారు. శామిర్పేట్, 3 చింతలపల్లి మండలాల్లో అలియాబాద్, జగంగూడ, కొల్తూరు,
పోతారం, ఉద్దేమర్రి, కేశ్వాపూర్ గ్రామాలలో సీసీ రోడ్లు, అండర్ గ్రౌండ్ డ్రైనేజీ పనులకు మంత్రి మల్లారెడ్డి శంకుస్థాపన చేశారు. ఇక అదేవిధంగా పోతారం గ్రామంలో గ్రామ పంచాయతీ భవనం, మూడు చింతలపల్లి మండలానికి మంజూరైన 22 కళ్యాణలక్ష్మి షాదీ ముబారక్ చెక్కులను మంత్రి మల్లారెడ్డి పంపిణీ చేశారు. ఈ కార్యక్రమంలో డీసీ ఎంఎస్ వైస్ చైర్మన్ మధుకర్ రెడ్డి, ఏఎంసీ వైస్ చైర్మన్ శ్రీకాంత్ రెడ్డి, ఎంపీపీ హారిక, మురళీగౌడ్, ఎంపీటీసీలు, సర్పంచ్లు, నాయకులు, పార్టీ అధ్యక్షులు సుదర్శన్ మల్లేష్ తదితరులు పాల్గొన్నారు. జూలై 17వ తేదీన జరిగే సికింద్రాబాద్ శ్రీ ఉజ్జయిని మహాంకాళి అమ్మవారి బోనాల ఉత్సవాలకు పకడ్బందీ ఏర్పాట్లు చేయాలని రాష్ట్ర పశుసంవర్ధక మత్స్యశాఖల మంత్రి తలసాని శ్రీనివాస్ యాదవ్ ఆదేశించారు. గురువారం వెస్ట్ మారేడుపల్లిలోని తన నివాసం వద్ద వివిధ శాఖల అధికారులతో బాటా నుండి రామ్ గోపాల్ పేట ఓల్డ్ పోలీస్ స్టేషన్ వరకు చేపట్టిన వైదిక్ రోడ్డు నిర్మాణం, ఆలయ పరిసరాలలో జరుగుతున్న పలు అభివృద్ధి పనులపై సమీక్షించారు. త్వరితగతిన పనులు పూర్తి చేసేలా చర్యలు తీసుకోవాలని ఆదేశించారు. ఎంతో ప్రసిద్ధి చెందిన మహాంకాళి బోనాల సందర్భంగా అమ్మవారి దర్శనానికి భక్తులు పెద్ద ఎత్తున వస్తారని, అసౌకర్యానికి గురి కాకుండా చర్యలు తీసుకోవాలని సూచించారు. భక్తుల తోపులాట లేకుండా పటిష్టమైన బారికేడ్లను ఏర్పాటు చేయాలని, శాంతి భద్రతల పర్యవేక్షణ కోసం సీసీ కెమెరాలు ఏర్పాటు చేయాలని, పోలీస్ సిబ్బందిని నియమించాలని, అమ్మవారికి బోనాలు తీసుకొచ్చేవారు ఇబ్బందులకు గురికాకుండా ఏర్పాట్లు చేయాలని పోలీసు, దేవాదాయ శాఖ అధికారులను ఆదేశించారు. ఈ సమావేశంలో జోనల్ కమిషనర్ శ్రీనివాస్ రెడ్డి, డైసీ ముకుందరెడ్డి, ఈ సుదర్శన్, రవీంద్ర సాగర్, ఆలయ ఏవో మనోహర్ రెడ్డి, ఏసీపీ రమేష్, ట్రాఫిక్ ఏసీపీ గంగారెడ్డి, వాటర్ వర్క్స్ జీఎం రమణారెడ్డి, సిఐ కావేటి శ్రీనివాసులు, టౌన్ ప్లానింగ్ ఆసిఫ్, క్రిస్టోఫర్ మాజీ కార్పొరేటర్ అత్తిలి అరుణ, శ్రీనివాస్ గౌడ్, ఆలయ ట్రస్టీ కామేష్, అభివృద్ధి కమిటీ సభ్యులు తదితరులు పాల్గొన్నారు. ఈ ఛానల్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, ముందుగా క్రింద ఉన్న బటన్పై సబ్స్క్రైబ్ చేయండి. ఎల్లప్పుడూ తాజా వార్తా సమాచారం పొందండి.